멍구의 미소 덕수 할배의 봄날 같은 친구. 나는 매일 아침 고독을 산책시켰습니다. 70평생이라는 긴 세월이 녹아든 낡은 지팡이에 몸을 의지한 채 그림자처럼 묵묵히 걷던 내 길 위에 어느 날 멍구라는 정겹고 작은 이름의 활기찬 그림자가 봄볕처럼 불쑥 찾아왔습니다. 가장 사랑했던 아내를 먼저 보내고 세상에 홀로 남겨진 나에게 멍구는 텅 비어 있던 외로운 일상에 작고도 따뜻한 미소를 조용히 불어넣어 주었습니다. 오랜 시간 조용하던 내 마당은 이제 멍구의 경쾌한 발소리와 해맑고 맑은 짖음으로 다시금 활기를 찾았고, 세상을 향해 굳게 닫혔던 내 마음에도 새로운 온기가 싱그러운 봄바람처럼 가만히 찾아왔습니다. 나는 솔직히 알지 못했습니다. 이 작고 보잘것없어 보이던 존재가 내 황량하고 메말랐던 삶을 이토록 찬란하게 바꿀 수 있으리라는 것을. 오랜 고요 속에 깊이 잠겨 있던 내 인생에 따뜻한 봄날처럼 새롭고 아름다운 이야기가 시작된 것입니다. 내가 살아온 70평생 중 이토록 마음이 평온하고 가득 찼던 가장 아름다운 순간이 바로 이때였음을 고백합니다. 하지만 멍구는 알고 있었습니다. 나의 말 없는 속마음을. 내가 얼마나 사소한 위로조차 절실히 필요로 하고 작은 관심에도 목말라 있는지를. 멍구는 정확히 알고 있었습니다. 내가 얼마나 세월의 무게를 내려놓고 편안하게 쉬고 싶어 하는지를. 겉보기에는 짧은 시간을 함께했지만 내게는 이제 영원처럼 느껴지는 내 오랜 친구 멍구. 천진난만한 눈빛으로 나를 아무 조건 없이 바라보던 멍구의 따뜻한 눈빛과 사랑스러운 작은 꼬리 흔들림은 내 마음의 아주 깊은 곳, 가장 여리고 숨겨진 곳에서부터 다시금 뜨겁게 뒤흔들었습니다. 그 작은 몸짓과 순수한 마음만큼이나 크고 값진 진정한 행복이 내 메말랐던 삶을 따뜻하게 감싸주었음을 나는 비로소 온몸으로 경험하고 깨달았습니다. 아주 오랜 시간 차가운 침묵 속에 잠자고 있던 작고 희미했던 희망의 불씨가 멍구의 따뜻한 온기와 함께 내 마음 속에서 조용히 타오르기 시작했습니다. 그 불씨는 점점 더 크게 타올라 내 삶의 모든 구석을 밝게 비추는 찬란한 햇살이 되는 것 같았습니다. 멍구의 미소 덕수 할배의 봄날 같은 친구. 삶의 모든 순간 속에 깊은 의미와 아름답고 진솔한 교감이 있었음을 증명하는 이야기. 예측할 수 없던 새로운 시작과 마음을 울리는 아름다운 우정이 결코 시들지 않는 영원히 빛나는 인생 이야기가 지금부터 따뜻한 위로가 필요한 곳 황혼 재개봉에서 천천히 그러나 깊은 울림으로 펼쳐집니다. 안녕하세요. 그리운 추억과 희망을 나누는 소중한 여러분. 황혼 재개봉 채널에 오신 여러분을 두 팔 벌려 진심으로 환영합니다. 오늘 이야기는 한 늙은 할아버지와 그의 사랑스럽고 특별한 친구인 강아지. 멍구의 가슴 시린 따뜻한 우정과 변치 않는 사랑을 담고 있습니다. 홀로 보냈던 시간의 깊은 쓸쓸함 속에서도 서로에게 가장 소중하고 없어서는 안 될 존재가 되어준 두 생명의 가슴 벅찬 이야기입니다. 말로는 다 표현할 수 없는 동물이 우리에게 가르쳐주는 삶의 진리는 어쩌면 세상 어떤 위대한 철학자의 심오한 말보다 더 깊고 순수한 울림을 줄지도 모릅니다. 아니,
분명 그럴 것입니다. 이들의 가슴 따뜻한 이야기가 삶은 단순한 시간의 흐름이 아닌 매 순간의 지혜로운 선택이자 변치 않는 헌신이며 고귀한 인내이고 무엇보다 우리에게 주어진 가장 값지고 소중한 선물이라는 귀한 깨달음을 주기를 간절히 소망해 봅니다. 진정한 행복은 흐르는 세월을 부질없이 탓하는 것이 아닌 오늘을 사랑하고 주어진 순간의 작은 감사라도 표하는 데 있음을요. 인생의 황혼기는 끝이 아닌 또 다른 새롭고 찬란한 시작이 될 수 있음을 눈물로 증명하는 이야기입니다. 이 아름다운 인생 이야기들이 더 많은 이웃들에게 닿아 함께 공감하고 따뜻함을 나눌 수 있도록 구독과 좋아요 버튼을 꾹 눌러 사랑의 흔적을 남겨주시면 저에게 더 없는 큰 힘이 될 거예요. 황혼 재개봉 채널은 늘 여러분 곁에서 변치 않는 따뜻함과 진정성으로 함께 하겠습니다. 그럼 지금부터 새로운 설렘과 깊은 감동이 물밀듯이 밀려오는 덕수 할아버지와 사랑스러운 멍구의 이야기 속으로 함께 떠나보실까요? 나는 매일 아침 고독을 산책시켰습니다. 70평생 내가 내려야 했던 수많은 결정 중 가장 어려운 결정이 바로 이 시간을 홀로 견디는 것이었습니다. 가장 사랑했던 아내를 먼저 보내고 세상에 홀로 남겨진 나에게 모든 순간은 텅 빈 마당처럼 고요하고 정적이었습니다. 나는 삶의 깊은 의미를 완전히 잃어버린 채 반복되는 일상의 흐릿한 그림자 속을 의미 없이 걷고 있었습니다. 매일매일이 마치 연극배우의 오독처럼 외로운 독백이었습니다. 끝이 보이지 않는 익숙한 길을 정처 없이 걷는 듯 내 발걸음은 점점 더 무거워졌습니다. 내 황혼은 색깔을 잃어버린 빛바랜 풍경화 같았습니다. 나는 그저 그림자였습니다. 새벽녘 옅은 안개가 소리 없이 마당을 감싸는 시간. 나무 대문을 여는 낡고 삐걱거리는 소리만이 고요한 새벽을 가르고 익숙한 마당으로 나섰습니다. 싸늘하지만 상쾌한 공기가 내 늙은 폐부를 파고들며 정신을 번뜩 일깨웠습니다. 이미 너무나도 익숙한 감각이었습니다. 하지만 그 일시적인 상쾌함도 내 마음의 텅 빈 공간을 완전히 채우지는 못했습니다. 나는 이 조용한 마을에서 덕수 할배로 불렸습니다. 세상 누구도 내 진짜 이름 김덕수를 부르지 않았습니다. 나의 삶은 이 낡은 시골집처럼 오랜 시간 그 자리를 지켜왔지만 어딘가 쓸쓸하고 삭막했습니다. 세월의 모진 풍파를 고스란히 맞으며 홀로 버텨온 어딘가 쓸쓸하게 기울어진 돌담처럼 느껴졌습니다. 몇 해 전 내 삶의 전부였던 하나뿐인 아내를 갑작스러운 사고로 먼저 보내고 세상에 홀로 남겨진 나에게 세상 모든 것은 더 이상 특별한 의미가 없었습니다. 내 마음은 마른 들판처럼 텅 비어 바싹 말라 있었습니다. 나는 매일 동이 틀 무렵 새벽에 일어나 작은 텃밭을 가꾸고 정오에는 동네 어귀를 산책했습니다. 점심이면 홀로 차려 밥을 먹고 다시 텃밭으로 나갔습니다. 저녁이면 낡은 소파에 몸을 파묻고 홀로 텔레비전을 보며 의미 없이 시간을 보내다 잠이 들었습니다. 나의 삶은 겉으로는 평화로웠지만 어딘가 생기를 잃은 메마른 풀잎 같았습니다. 모든 움직임에는 뚜렷한 의미가 없는 듯 내 시간은 한없이 공허함 속에 갇혀 있었습니다. 나는 그저 살아내고 있었습니다.
나는 아내를 하루도 빼놓지 않고 단 한순간도 잊지 않고 그리워했습니다. 아내가 내 곁에 있을 때 내 삶은 작은 것 하나에도 희망과 웃음이 꽃피는 따뜻한 정원과 같았습니다. 텃밭에서 갓 수확한 싱싱한 상추 한 잎에도 함께 세상 모든 것을 다 가진 듯 행복해하고, 황금빛 노을 지는 마당을 나란히 앉아 바라보며 따뜻하게 손을 잡았습니다. 아내의 따뜻한 온기와 제잘거리는 웃음소리는 나의 삶을 가득 채우는 찬란한 빛이었습니다. 하지만 이제 그 빛은 덧없이 사라지고 내 세상은 짙은 회색으로 변해버렸습니다. 밤마다 텅 비어버린 아내의 자리를 보면 내 마음은 찢어지는 듯 아팠습니다. 베개에 얼굴을 파묻고 소리 없는 눈물을 밤새도록 흘리는 밤도 수없이 많았습니다. 나는 아내가 없으면 이 넓고 쓸쓸한 세상에서 아무런 의미도 없는 존재와 같았습니다. 나는 빈 껍데기였습니다. 아내 없는 내 삶은 마치 뿌리 뽑힌 늙은 나무와 같았다. 겨우겨우 생명을 지탱하고는 있지만 어딘가 영원히 결여된 슬픈 존재. 나는 언제쯤 이 끝없는 고통에서 완전히 벗어날 수 있을까? 나는 속으로 애절하게 되뇌었습니다. 메마른 가슴에서 조용히 탄식이 새어나왔습니다. 깊은 내 오랜 친구이자 내 삶의 유일한 이유. 너마저 없으니 이 황혼은 너무나 쓸쓸하고 길기만 하구나. 나는 먼지 쌓인 낡은 앨범을 꺼내 아내의 젊은 시절 사진을 어루만지며 속으로 되뇌었습니다. 세월의 빛바랜 아내의 사진 속 환한 미소가 내 마음을 더욱 저리게 아프게 했습니다. 내 눈에는 뜨거운 눈물이 강물처럼 하염없이 흘러내렸습니다. 이제 나는 걷기도 예전 같지 않았습니다. 매 걸음마다 발목이 시큰거리고 작은 오르막길에도 숨이 가쁘게 차올랐습니다. 귀도 점점 더 어두워지고 세상의 모든 소리가 마치 먼 거리에서 들리는 듯 흐릿해졌습니다. 눈도 침침해져 신문의 작은 글자가 춤을 추는 듯 더욱 읽기 힘들어졌습니다. 나는 어쩔 수 없이 늙어가고 세월은 그 누구도 붙잡을 수 없이 더욱 빠르게 흘러가는 것 같았습니다. 가끔 마을 이웃들은 나에게 할배 혼자 있으면 너무 외롭다. 강아지라도 하나 키워보는 것이 어떠소? 라고. 걱정스러운 듯 진심 어린 조언했습니다. 집 마당도 이토록 넓은데 작은 개라도 한 마리 키우면 훨씬 덜 외로울 것이요. 정도 붙이고 나는 그들의 말을 들었지만 메마른 내 마음은 쉽사리 문을 열지 못했습니다. 또 다른 존재를 만나 정을 주고 결국 이별하는 것이 나는 너무나 두려웠습니다. 다시는 이별의 고통을 겪고 싶지 않았습니다. 나는 남아있는 시간을 오직 나만을 위해 외롭게 보내고 싶었습니다. 아니, 그것이 더 편하다고, 마음이 안전하다고 생각했습니다. 더 이상 새롭게 상처받을 일이 없으니 말입니다. 나는 그렇게 매일매일 반복되는 삶을 의미 없이 이어가고 있었습니다. 어둠 속에 갇힌 듯 한 줄기 빛조차 보이지 않는 쓸쓸하고 공허한 시간이었습니다. 나는 그날도 마치 약속이라도 한 듯 같은 길을 같은 시간에 묵묵히 걸었습니다. 닳고 다른 지팡이에 몸을 의지한 채 수없이 걸었던 익숙한 오솔길을 느릿하게 걷고 있었습니다. 싱그러운 봄바람이 내 늙은 얼굴을 부드럽게 스치고 지나갔지만 내 마음은 여전히 무심하고 텅 비어 있었습니다. 하지만 마을의 어둠이 아직 채 가시지 않은 그 골목 어귀에서 무언가에 이끌린 듯 내 무심한 시선은 더 이상 땅바닥만 보며 길을 외면할 수 없었습니다.
발밑에서 사그락거리는 마른 나무십 소리가 들려왔고 그 사이로 아주 작고 애처로운 낑낑거리는 소리가 희미하게 내 귀를 파고들었습니다. 내 오랜 고독을 두드리는 듯 그것은 거짓말처럼 내 눈앞에 마치 환영처럼 나타났습니다. 나는 삶의 깊은 의미를 완전히 잃어버린 채 고요한 일상의 그림자 속을 걷고 있었습니다. 영원히 멈춰버린 줄 알았던 내 심장의 작고 메마른 부분이 아주 미세하게 꿈틀거리는 것 같았습니다. 오랜만에 나는 다시 숨을 쉬는 것 같았습니다. 잊었던 감각이었습니다. 그날은 유난히도 햇살이 눈부시게 좋은 따뜻한 봄날이었습니다. 나는 아침 일찍 정성껏 텃밭에서 일을 마치고 집으로 돌아가던 길이었습니다. 온몸을 간지리는 따뜻한 봄바람이 내 늙은 얼굴에 부드럽게 닿았지만 내 마음은 여전히 무심하고 차갑기만 했습니다. 나는 늘 그랬듯 오직 앞만 보고 걸었습니다. 무엇을 돌아볼 이유도 설레는 마음도 없었습니다. 하지만 익숙한 골목 어귀를 돌 때였습니다. 동네 어르신들이 마을 회관 앞에서 삼삼오오 모여 왁작걸걸 담소를 나누고 있었습니다. 그들의 정겹고 왁작걸걸한 웃음소리와 정겨운 이야기가 내 귀에 희미하게 들려왔습니다. 나는 그들의 시선을 피해 옆 골목길로 들어서려 했습니다. 오랜 습관이자 익숙한 행동이었습니다. 시골 마을의 평화로운 일상은 내게 너무나도 낯설고 이질적인 풍경이었습니다. 나는 그 속에 섞일 수 없었습니다. 그때 내 발밑에서 아주 작고 여린 움직임이 느껴졌습니다. 나는 순간 나의 눈을 의심했습니다. 내가 너무 외로워 환영을 보는 것인가? 어디선가 울려 퍼지는 아이들의 맑은 웃음소리와 새들의 청량한 지저귐 속에서 작은 존재 하나가 내 발치에 조심스럽게 다가와 몸을 비볐습니다. 나는 본능적으로 발걸음을 멈췄습니다. 내 의지와는 상관없이. 나는 왜 그랬을까요? 내 발은 마치 무거운 추라도 달린 듯 그대로 멈춰 있었습니다. 내 몸이 멈추라고 무언가에 이끌리듯 명령하는 듯 했습니다. 마치 어떤 운명에 거역할 수 없이 이끌리는 듯한 묘한 기분이었습니다. 고개를 숙이자 작고 하얀 털을 가진 강아지 한 마리가 두려움 반, 호기심 반으로 나를 올려다보고 있었습니다. 갓 태어난 지 몇 달 되지 않은 듯한 천진난만한 어린 강아지였습니다. 새하얀 털은 햇살에 눈부시게 빛나고 까만 코, 그리고 맑고 동그란 눈망울. 호기심 가득한 눈빛은 아직 세상에 대한 작은 기대를 버리지 않은 듯 순수했습니다. 길을 잃은 듯 두리번거리던 강아지는 나를 보자 작게 꼬리를 힘껏 흔들며 반가움을 온몸으로 표시했습니다. 나는 강아지를 오랜 시간 무심한 듯 그러나 시선을 떼지 못하고 응시했습니다. 나의 마음에는 복합적인 감정들이 파도처럼 밀려왔습니다. 외면하고 싶었습니다. 내 삶도 이토록 버거운 마당에 또 다른 짐을 짊어질 여유는 나에게 전혀 없었습니다. 정을 주면 또 다시 이별할까? 나는 그게 너무나 두려웠습니다. 사랑했던 아내를 잃었던 그 아물지 않은 고통을 다시는 겪고 싶지 않았습니다. 누가 이토록 귀엽고 따뜻한 존재를 이 평화로운 마을에 홀로 두었는가? 분명 곧 찾아와야 할 텐데. 나는 속으로 걱정 어린 마음과 어딘가 희미하게 끌리는 묘한 감정이 비섞인 채 되뇌었습니다. 나는 그 자리를 벗어나려 했습니다. 빨리 이 아련한 공간을 떠나고 싶었습니다. 내 마음 깊은 곳에서 들려오는
희미한 소리를 애써 외면했습니다. 괜한 미련이라고 치부했습니다. 하지만 내 발은 마치 땅에 뿌리 박힌 듯 움직이지 않았습니다. 내 마음은 작은 강아지의 천진난만한 눈빛에 사로잡혀 있었습니다. 그 눈빛은 내 마음을 투영하는 것 같았습니다. 나는 왜 이토록 쓸데없는 감정에 휩싸이는 것일까? 이것은 나에게 분명 더 큰 고통을 줄 뿐입니다. 나는 애써 솟아오르는 감정을 외면했습니다. 냉정한 이성으로 차가운 심장을 억지로 누르려고 했습니다. 하지만 마음속 어딘가에서 끓어오르는 알 수 없는 따뜻함은 점점 더 강해졌습니다. 내 마음의 차가운 얼음이 봄볕에 사르르 녹는 듯한 묘한 감각이었습니다. 나는 그 온기에 끌렸습니다. 나는 결국 그 자리에 털썩 주저앉았습니다. 오랜만에 몸에 힘을 뺀 것 같았습니다. 무릎을 굽혀 강아지에게 천천히, 아주 천천히 다가갔습니다. 나의 거칠고 주름진 손을 천천히 뻗어 강아지의 새하얗고 보드라운 털에 조심스럽게 닿았습니다. 아주 조심스럽게, 마치 깨지기 쉬운 귀한 유리 조각을 다루듯이 정성껏 손길을 주었습니다. 강아지는 내 손길에 처음에는 코를 움찔하며 작은 경계심을 표했지만 이내 내 손에 자신의 작고 따뜻한 머리를 살포시 기대며 마음을 놓은 듯 눈을 감았습니다. 따뜻하고 보드라운 털의 감촉, 그리고 강아지의 작은 심장에서 전해져 오는 미세하고도 규칙적인 떨림이 내 손끝을 통해 차가웠던 온몸으로 따뜻하게 전해져 왔습니다. 나는 순간 세월을 잃어버린 듯 온몸이 굳어버리는 듯한 기분이었습니다. 오랜 시간 누군가에게 진심 어린 온기를 나눈 적 없었던 내 거친 손. 오랜 시간 누군가에게 따뜻한 사랑을 받은 적 없었던 내 메마른 마음. 그 작은 접촉은 내 마음 속에 오랜 시간 굳게 닫혀있던 두껍고 무거운 문을 아주 작은 틈으로 조용히 열어주는 것 같았습니다. 죽은 줄 알았던 내 심장이 미세하게 다시금 움직이기 시작했습니다. 나는 과연 무엇을 그토록 오랫동안 회피하고 외면하고 살았던 것일까? 이 작고 순수한 존재가 내게 건네는 말 없는 위로가 세상 어떤 인간적인 말보다 더 진실하고 따뜻하다. 나는 속으로 뜨거운 깨달음과 함께 되뇌었습니다. 메마른 눈가에 아주 희미한 습기가 맺혔습니다. 오랜만에 느껴보는 감정이었습니다. 나는 강아지를 조심스럽고 애틋하게 내 품에 안았습니다. 작고 가벼운 몸뚱이는 세상 모든 것을 짊어진 듯한 나의 무겁던 마음을 오히려 가볍게 했습니다. 강아지는 내 품에 안겨 편안한 듯 작게 숨을 쉬었습니다. 그 작고 고요한 숨소리는 내 귀에 세상에서 가장 아름다운 음악처럼 따뜻하게 들렸습니다. 나는 강아지를 오랜 시간 끌어안고 따뜻한 봄 햇살 아래 한참을 그 자리에 앉아 있었습니다. 봄바람이 따뜻하게 우리를 감싸는 듯 했습니다. 마치 세상이 우리를 축복하는 듯 느껴졌습니다. 차가운 새벽 공기 속에 홀로였던 내 세상에 두 개의 그림자가 고요히 하지만 따뜻하게 서로를 보듬는 모습이었습니다. 내 삶에 다시 찾아온 따뜻하고도 소중한 온기. 이 작은 강아지는 내 삶의 작은 기적이었습니다. 모든 것을 바꾸어 놓을 새로운 시작이었습니다. 내 심장은 아주 희미하게, 그러나 확실하게 다시 뛰기 시작했습니다. 오랜만에 느껴보는 진정으로 살아있는 인간적인 온기였습니다. 나는 강아지에게 이름을 지어주기로 했습니다. 내 인생에 새로운 의미를 부여하는 이름을. 까맣고 동그란 눈이 마치 멍하게 세상을 바라보는 듯 순수하다고 해서 멍구
라고 불렀습니다. 멍구는 내 이름이 마음에 들었는지 내 품에서 작게 낑낑거렸습니다. 멍구의 따뜻한 체온은 내 늙고 차가웠던 몸에 새로운 활력을 불어넣는 듯 했습니다. 나는 그날 이후 내 삶의 작고 소중한 동반자가 된 멍구를 더 이상 내치는 일이 없었습니다. 아니, 그럴 수 없었습니다. 새벽 우유 배달길, 멍구는 늘 마당에서 작은 몸으로 나를 배웅했습니다. 내 발자국 소리를 기다리는 듯 했습니다. 나는 오토바이에 시동을 걸기 전 멍구의 보드라운 머리를 한 번 더 쓰다듬어 주고 갔습니다. 멍구야, 오늘도 할배일 보고 올 때까지 집 잘 보고 잘 자고 있어. 조심히 다녀올게. 내 목소리는 날마다 조금씩 더 부드러워지고 따뜻해졌습니다. 내 스스로도 놀랄 만큼. 멍구는 내 모습이 골목 저편으로 사라질 때까지 꼬리를 힘껏 흔들며 나를 배웅했습니다. 그 작고도 충직한 뒷모습을 바라보는 내 마음에 어딘가 모르게 작은 뿌듯함이 따뜻하게 피어났습니다. 나는 우유 배달을 하면서도 문득문득 멍구가 잘 지내고 있는지 걱정되었습니다. 차가운 바닥에서 자는 건 아닌지, 배고프지는 않은지, 혹시 해코지를 당하지는 않을지. 전에 아내를 잃고는 전혀 느껴보지 못했던 따뜻한 마음이 내 속에서 다시금 솟아나는 것 같았습니다. 나는 다시 사랑을 시작하고 있었습니다. 나는 멍구를 위해 마루 한편의 따뜻하고 안락한 보금자리를 정성껏 만들어 주었습니다. 낡은 이불을 여러 겹 깔고 따뜻한 물과 밥을 매일매일 넉넉하게 주었습니다. 멍구는 내 보살핌에 날마다 더욱 건강해졌고 털에는 윤기가 돌았습니다. 내 곁을 한시도 떠나려 하지 않았습니다. 나는 마루에 앉아 오랜 습관처럼 담배를 피우거나 신문을 볼 때면 멍구는 늘 내 발치에 조용히 웅크리고 앉아 내 그림자처럼 함께했습니다. 내 발에 멍구의 보드라운 털이 닿으면 알 수 없는 평온함과 따뜻함이 온몸으로 전해져 왔습니다. 나는 말없이 멍구의 등을 쓰다듬었고 멍구는 내 손길에 조용히 몸을 맡겼습니다. 말은 통하지 않았지만 우리는 서로의 존재를 그 누구보다 깊이 이해했습니다. 오랜 시간 침묵과 고독 속에서 나 혼자였던 내 세상에 작고 따뜻한 온기가 점점 더 크게 자리 잡기 시작했습니다. 내 삶에 빛이 들어오는 것 같았습니다. 내 딱딱했던 마음은 멍구의 조건 없는 따뜻함에 조금씩, 그러나 확실하게 부드러워지는 것 같았습니다. 멍구는 내 삶에 다시 찾아온 두 번째 희망이었다. 나는 세상으로부터 버려진 줄 알았는데 이 작고 여린 생명이 나를 다시금 세상으로 붙잡아 주었구나. 나는 속으로 벅찬 감동과 함께 되뇌었습니다. 세상에 나를 아무 조건 없이 사랑하고 기다리는 존재가 있다는 것이 내 늙은 가슴을 말할 수 없이 뭉클하게 만들었습니다. 멍구는 단순한 강아지가 아니었습니다. 내 삶의 작은 시계이자 활력소가 되었습니다. 아침이면 나보다 먼저 일어나 내 방 문을 작은 코로 긁으며 나를 사랑스럽게 깨웠습니다. 내가 밥을 먹으면 식탁 아래에서 내 발을 살포시 핥았고 내가 마당으로 나가면 늘 내 곁을 쫄래쫄래 따라다녔습니다. 텃밭에서 힘든 일을 할 때면 멍구는 내 옆에서 작은 앞발로 흙을 파고 내 작업을 도와주는 듯 잔망스러운 모습을 보이기도 했습니다. 나는 멍구의 천진난만하고 사랑스러운 모습을 보며 오랜만에 활짝 웃었습니다. 내 웃음소리는
오랜 시간 침묵 속에 갇혀있던 내 늙은 집에 오랜만에 울려 퍼지는 정겹고 따뜻한 소리였습니다. 동네 아이들이 마당으로 놀러 오면 멍구는 아이들과 함께 신나게 뛰놀았습니다. 아이들의 맑은 웃음소리와 멍구의 행복한 짖음이 마당에 가득했습니다. 나는 멀찌감치 떨어져서 그들의 행복한 모습을 흐뭇하게 바라보았습니다. 멍구는 내 삶의 생기와 활력을 다시금 불어넣어 주었습니다. 나는 이제 아침이 오는 것이 더 이상 두렵지 않았습니다. 멍구와 함께하는 새로운 하루가 기대되고 설레는 마음이었습니다. 하루하루가 다시 소중해졌습니다. 나는 그날도 어김없이 아침 일찍 몸을 일으켰습니다. 날씨가 갑자기 추워진 탓에 오래된 허리가 유난히 시큰거리고 쑤셔왔습니다. 밤새도록 잠을 설쳤습니다. 하지만 내 곁을 밤새 지켜준 사랑스러운 멍구를 보니 새로운 힘이 솟는 듯 했습니다. 나는 멍구에게 감사했습니다. 나는 멍구에게 따뜻한 밥을 정성껏 챙겨주고 오토바이 시동을 걸었습니다. 마당을 나서려는데 문득 작년 겨울 얼음 덮인 언덕에서 나무 배기를 하다가 크게 다친 내 옆구리가 쿡쿡 날카롭게 쑤셔왔습니다. 나는 순간 몸을 가누지 못하고 휘청였습니다. 세상이 빙글빙글 도는 듯 했습니다. 사랑했던 아내를 잃고 홀로 지내며 혼자 모든 일을 도맡아 하던 내 늙은 몸은 겉으로는 멀쩡해 보였지만 여기저기 고장이 나기 시작했습니다. 시한폭탄처럼 언제 터질지 모르는 불안감이 늘 엄습했습니다. 나는 결국 얕은 언덕을 오르려다 눈앞이 하얗게 깜깜해지면서 오토바이와 함께 옆으로 처참하게 쓰러졌습니다. 내 늙은 몸은 그대로 딱딱한 흙바닥에 고꾸라졌고 왼쪽 머리에 심한 충격을 받았습니다. 세상은 아무 소리 없이 새까맣게 변했습니다. 나는 순식간에 의식을 잃었습니다. 아무런 힘도 쓸 수 없었습니다. 사방은 고요했고 차디찬 기운이 점점 더 내 몸을 무섭게 감싸왔습니다. 나는 혼자였습니다. 쿵 하는 육중한 소리에 멍구는 깜짝 놀라 벌떡 일어났습니다. 마당에서 흙을 파고 놀던 멍구는 경악에 찬 눈으로 할배가 오토바이와 함께 나동그라지는 모습을 목격했습니다. 할배의 몸은 미동도 하지 않았고 입가에는 하얀 거품이 점점 더 많이 맺히기 시작했습니다. 멍구는 할배의 몸을 작은 주둥이로 밀어 필사적으로 깨우려 했습니다. 작게 낑낑거리는 소리를 내며 할배의 축 처진 얼굴을 뜨겁게 핫고 옷자락을 물어당겼습니다. 하지만 할배는 아무런 반응이 보이지 않았습니다. 미동조차 없었습니다. 멍구는 다급함과 주체할 수 없는 두려움에 온몸으로 울부짖기 시작했습니다. 시골집은 마을에서 한참을 떨어져 있어 누구도 그의 절규에 찬 울음소리를 들을 수 없었습니다. 멍구는 본능적으로 알았습니다. 할배에게 가장 심각하고 큰 위험이 닥쳤다는 것을. 할배는 지금 절대적으로 도움이 필요하다는 것을 멍구는 정확히 직감했습니다. 멍구는 주저하지 않았습니다. 할배의 몸을 다시 한번 힘껏 밀어보았지만 소용이 없었습니다. 어리고 작고 아직은 연약한 멍구에게는 무겁게 쓰러진 할배를 움직일 힘이 전혀 없었습니다. 마음은 불길처럼 급했지만 어떻게 해야 할지 한참 혼란스러워 허둥거렸습니다. 그때 멍구의 총명한 눈에 할배의 오토바이가 어른거렸습니다.
할배와 함께 옆으로 쓰러진 오토바이의 바퀴는 아직 천천히 묵묵히 돌아가고 있었습니다. 멍구는 힘없이 돌아가는 바퀴를 한참 응시했습니다. 무언가를 떠올리는 듯한 눈빛이었습니다. 그리고는 고통스러운 결심을 한 듯 바퀴에 조심스럽게 가까이 다가갔습니다. 날카로운 바퀴살에 잡고 연약한 자신의 몸뚱이를 망설임 없이 비볐습니다. 천천히 돌아가는 바퀴는 멍구의 새하얀 털을 사정없이 강하게 잡아당겼습니다. 끔찍한 고통이 밀려왔지만 멍구는 비명도 지르지 않았습니다. 단지 작고도 애처로운 낑낑거리는 소리를 아주 작게 낼 뿐이었습니다. 더욱 힘껏 몸을 비틀어 바퀴살에 자신의 털을 필사적으로 계속 엉키게 했습니다. 쇠 냄새가 코끝을 지독하게 찔렀습니다. 따뜻한 피가 작은 발을 타고 땅으로 흘러내렸습니다. 고통은 점점 더 심해졌지만 멍구는 할배를 구해야 한다는 일념 하나로 버텼습니다. 마침내 바퀴는 끼익 소리와 함께 힘겹게 멈췄습니다. 멍구는 피투성이가 된 작은 발로 할배의 몸을 다시 한번 간절히 밀어보았습니다. 여전히 꿈쩍도 하지 않는 할배. 멍구의 작은 몸은 점점 더 지쳐갔습니다. 멍구는 다급한 마음에 울부짖으며 다시 집으로 필사적으로 뛰어들어갔습니다. 그리고는 할배가 늘 소중하게 아끼던 모자를 물고 주저없이 마을 길로 내달렸습니다. 축축한 흙탕물에 젖어 축 늘어진 모자를 입에 단단히 문 채 온몸을 털어 빗물을 필사적으로 떨쳐내며 가장 큰 길로 정신없이 달려나가는 멍구의 모습은 마치 할배를 구하러 온 작은 전령 같았습니다. 평소 발길조차 두려워 감히 들이지 않던 시끌벅적한 마을 길. 아픈 몸으로 필사적으로 달려나가는 멍구의 모습은 처량했지만 용감했습니다. 멍구는 온몸의 힘을 다해 마을 회관 앞까지 달려갔습니다. 아침 일찍 모여 앉아 도란도란 정겨운 이야기를 나누던 마을 주민들은 피투성이가 된 작고 연약한 멍구를 보고 깜짝 놀라 벌떡 일어났습니다. 아니, 이게 무슨 일이여? 멍구야, 너 왜 이러고 있어? 온몸이 피투성이 아니여. 덕수 할배네. 귀여운 게 아니여. 무슨 일 생긴 거요? 마을 주민들은 수군거렸습니다. 동시에 걱정스러운 눈빛으로 멍구를 바라보았습니다. 멍구는 할배의 모자를 땅에 조심스럽게 내려놓고 코로 연신 밀었습니다. 할배의 오랜 채취와 익숙한 냄새가 풍겨오는 모자를 보며 마을 주민들은 직감했습니다. 이장님은 멍구의 다급하고 간절한 행동을 한참 날카롭게 응시했습니다. 혹시 덕수 할배에게 무슨 큰일 생긴 거 아니요? 저 멍구가 우리를 부르고 있는 것 같아. 멍구는 낑낑거리는 소리를 최대한 크게 내며 마을 주민들을 간절한 눈빛으로 응시했습니다. 다급함과 절박함 그리고 간절함이 뒤섞인 눈빛이었습니다. 마을 주민들은 멍구의 기특한 안내를 받아 철수 할배의 집으로 발걸음을 재촉했습니다. 이장님과 마을 주민들은 쓰러진 할배를 결국 발견했습니다. 몸은 차갑게 식어 있었고 숨도 아주 희미했습니다. 거의 멈춘 듯 했습니다. 누군가 다급히 읍내 병원으로 앰뷸런스를 연락했습니다. 멍구는 쓰러진 할배의 곁에서 울부짖었습니다. 마치 할배의 극한 고통을 온몸으로 나누는 듯 애처롭게 슬피 울었습니다. 얼마 후 요란한 사이렌 소리와 함께 병원에서 앰뷸런스가 마을에 도착했고 할배는 급히 들것에 실려 병원으로 이송되었습니다.
멍구는 할배를 태운 앰뷸런스 뒤를 작은 몸으로 필사적으로 쫓아갔습니다. 온몸은 피투성이었습니다. 마을 주민들은 멍구의 가슴 뭉클한 헌신적인 모습을 보며 숙연해졌습니다. 그들의 눈에는 눈물이 가득했습니다. 저 기특한 강아지가 덕수 할배를 살린 것이요. 진정 기특한 것. 마을 주민들의 눈물은 멍구의 헌신적인 모습에 깊은 감동을 표하는 것이었습니다. 나는 의식을 잃은 채 차가운 응급실 침대에 힘없이 누워 있었습니다. 내 마지막 벗인 사랑스러운 멍구가 나를 죽음의 문턱에서 살렸다는 사실을 나는 알지 못했습니다. 내 몸은 차가웠지만 내 마음은 아주 희미하게 그러나 확실하게 따뜻해지는 것을 느꼈습니다. 아주 희미한 희망의 불씨가 내 마음에 다시금 타오르기 시작했습니다. 나는 멍구를 위해서라도 이대로 죽을 수 없다. 반드시 다시 살아야 한다. 나는 속으로 강력한 의지와 함께 되뇌었습니다. 내 삶은 멍구를 통해 다시금 찬란하게 시작될 수 있을까? 깊은 절망의 그림자 속에서 희미하게 빛나는 한 줄기 희망. 그것은 멍구가 나에게 준 가장 값지고 소중한 선물이었습니다. 이 세상에 나는 더 이상 혼자가 아님을 나는 비로소 온몸으로 깨달았습니다. 나는 멍구를 통해 오랜 시간 멀리했던 마을 사람들과도 조금씩 다시금 관계를 맺기 시작했습니다. 나는 매일 건강을 회복하며 멍구와 함께 마을의 한적한 오솔길을 산책했습니다. 멍구의 순박하고 귀여운 모습은 어른들의 얼굴에 잔잔한 미소를 짓게 했고, 마을 아이들도 이제 나를 두려워하지 않았습니다. 아이들은 멍구를 작은 손으로 조심스럽게 쓰다듬어주고 멍구와 함께 신나게 뛰놀기도 했습니다. 나는 멀찌감치 떨어져서 그들의 행복한 모습을 흐뭇하게 바라보았습니다. 내 얼굴에는 저절로 미소가 지어졌습니다. 마을 주민들도 달라진 나의 활기찬 모습에 진심으로 놀라워했습니다. 무뚝뚝하고 조용했던 덕수 할배가 강아지 멍구와 함께 따뜻하고 정겨운 모습으로 변한 것을 말입니다. 이웃집 할머니는 내게 따뜻한 차를 건네며 할배 멍구랑 아주 잘 어울려요. 보기 좋네요. 이제 외롭지 않으시겠어요? 라고 따뜻하게 말씀하셨습니다. 나는 수줍게 웃으며 고맙습니다. 멍구 덕분입니다. 라고 진심을 담아 대답했습니다. 오랜만에 마음을 다해 다시 해보는 말이었습니다. 내 삶은 멍구를 통해 완전히 다시 살아나는 것을 느꼈습니다. 나는 멍구를 통해 메말았던 이웃과 소통하고 진정한 사랑을 나누는 법을 배웠습니다. 멍구는 내게 굳게 닫혔던 세상을 다시 열어준 작고도 소중한 열쇠였습니다. 이것이 진정한 삶이었다. 홀로 외롭게 사는 것이 아니라 함께 어울리고 작은 사랑이라도 나누는 것이 진정한 삶이었다. 나는 속으로 벅차오르는 감동과 함께 되뇌었습니다. 내 마음은 따뜻한 행복으로 가득했습니다. 황혼은 끝이 아니라 또 다른 새로운 시작임을 나는 사랑스러운 멍구를 통해 가슴 깊이 배웠습니다. 나는 이제 더 이상 혼자가 아닙니다. 따뜻한 온기의 멍구가 늘 내 곁에 있습니다. 내 남은 인생은 멍구와 함께 아름다운 황혼을 채워 나갈 것입니다. 덕수 할배는 이제 매일 아침 멍구와 함께 정겹게 마을을 산책했습니다. 해맑게 웃는 얼굴과 활기찬 발걸음은 더 이상 고독에 잠겨 있지 않았습니다. 그의 얼굴에는 생기가 돌았습니다. 마을 사람들은 덕수 할배의 놀라운 변화에 놀라워했고 함께 웃음을 나누었습니다.
나는 멍구를 통해 새로운 가족을 얻었습니다. 따뜻한 마음의 마을 사람들이 모두 나의 가족이었습니다. 나는 멍구를 끌어안고 따뜻하게 어루만져 주었습니다. 멍구의 따뜻한 온기는 내 마음에 영원히 살아있을 것입니다. 나는 멍구를 통해 삶의 진정한 의미를 깨달았습니다. 사랑은 죽음마저 초월하는 힘을 가졌다는 것을. 나의 삶은 멍구를 통해 다시 피어났습니다. 황혼은 끝이 아니라 새로운 시작임을 나는 멍구를 통해 배웠습니다. 나는 이제 홀로가 아닙니다. 세상 모든 멍구들이 나의 곁에 있습니다. 나는 멍구를 통해 새로운 삶을 살게 되었습니다. 매일 아침 멍구는 내 늙은 다리에 부드럽게 몸을 비비며 사랑스러운 애교로 새로운 하루를 함께 시작했습니다. 내가 텃밭에서 싱싱한 상추를 심으면 멍구는 내 발치에서 작은 꼬리를 살랑이며 나를 응원했습니다. 든든한 지원군이었습니다. 나는 멍구의 보드라운 머리를 가만히 쓰다듬으며 멍구야, 오늘도 할배 열심히 일할게. 라고 정겹게 말했습니다. 멍구는 내 말을 알아듣는 듯 고개를 끄덕이고 내 얼굴을 핥았습니다. 오후에는 멍구와 함께 마을의 정겨운 오솔길을 산책했습니다. 싱그러운 풀냄새와 따뜻한 햇살이 우리를 포근하게 감쌌습니다. 나는 멍구를 통해 세상의 작은 아름다움을 다시 보게 되었습니다. 잊었던 감각이었습니다. 나무잎 사이로 비치는 반짝이는 햇살, 작은 꽃들의 눈부신 아름다움, 새들의 청량한 지저귐. 모든 것이 내게 새롭게 다가왔습니다. 나는 다시 세상을 사랑하게 되었습니다. 멍구는 나의 발치에 착붙어 늘 내 곁을 지켰습니다. 내 발에 닿는 멍구의 따뜻한 체온은 내 마음에 깊은 평화를 선물했습니다. 나는 멍구와 함께 강가에 앉아 잔잔하게 흐르는 강물을 바라보았습니다. 고요한 강물은 내 마음에 잔잔한 위로를 주었습니다. 내 삶은 이제 텅 빈 강물이 아니라 멍구라는 작고 귀여운 물고기가 즐겁게 헤엄치는 생명력 가득한 강물이 되었다. 나는 속으로 따뜻한 미소와 함께 되뇌었습니다. 내 마음은 벅차오르는 따뜻한 행복으로 가득했습니다. 멍구는 내 삶의 가장 중요한 부분이 되었습니다. 뗄래야 뗄 수 없는 존재였습니다. 나는 멍구를 통해 세상을 다시 따뜻한 눈으로 보게 되었고, 이웃과 진정으로 소통하는 법을 배웠습니다. 나는 매일 멍구와 함께 마을 회관으로 향했습니다. 마을 주민들은 멍구의 순박하고 귀여운 모습에 덩달아 웃음을 터뜨렸습니다. 나는 이제 마을 회관의 어르신들과 함께 정겹게 이야기를 나누고 멍구와 함께 웃음을 나누었습니다. 나는 마을 사람들에게 내 삶의 동반자인 멍구의 이야기를 해주었습니다. 멍구가 어떻게 내 삶에 찾아왔는지, 어떻게 나를 죽음의 문턱에서 살렸는지, 멍구와 함께 어떻게 진정한 사랑을 다시금 배웠는지. 마을 주민들은 내 이야기에 깊이 공감했고 눈물을 글썽였습니다. 그들은 나를 이제 무뚝뚝했던 덕수 할배가 아닌 멍구 할배라고 따뜻하게 불렀습니다. 나는 그 이름이 더없이 마음에 들었습니다. 멍구와 나의 깊고 특별한 유대를 의미하는 이름이었습니다. 나는 멍구를 통해 마을 사람들에게 작지만 확실한 희망을 주고 싶었습니다. 나는 멍구와 함께 마을의 떠돌이 강아지들을 찾아 돌보기 시작했습니다. 나는 멍구를 통해 삶의 진정한 의미를 깨달았습니다. 사랑은 받는 것이 아니라 아무 조건 없이 주는 것임을.
누군가를 위해 아낌없이 베풀고 그 존재를 끝까지 책임지는 삶이 진정한 행복임을. 내 굳게 닫혔던 마음은 멍구의 따뜻한 온기에 완전히 녹아내렸습니다. 나는 이제 더 이상 홀로가 아닙니다. 사랑스러운 멍구가 늘 내 곁에 있습니다. 황혼의 쓸쓸한 마당은 멍구의 따뜻한 온기와 제잘거리는 소리로 가득 채워져 있었습니다. 어느 맑은 가을날, 나는 멍구와 함께 마당에서 울긋불긋 아름다운 단풍을 바라보았습니다. 빨갛고 노란 아름다운 단풍잎들이 시원한 바람에 흔들리며 마치 삶의 마지막 춤을 추는 듯 했습니다. 멍구는 내 발치에 조용히 기대 앉아 꼬리를 살랑이며 나를 사랑스럽게 응시했습니다. 나는 멍구의 보드라운 머리를 가만히 쓰다듬으며 멍구야, 정말 아름답지. 우리 둘처럼 말이야. 라고 말했습니다. 멍구는 내 말을 알아듣는 듯 내 얼굴을 따뜻하게 핫찼습니다. 그 작은 혀의 감촉에 나는 웃음이 터져 나왔습니다. 나는 멍구와 함께 마을 어귀강가의 작은 좌판을 펴고 그림을 그렸습니다. 멍구는 내 옆에 가만히 앉아 나의 작업을 방해하지 않았습니다. 든든한 조수였습니다. 나는 멍구를 화폭에 정성껏 담았습니다. 순박한 눈빛, 작은 꼬리, 세상에서 가장 귀여운 모습. 나는 멍구를 통해 메마른 삶 속에서 세상의 작은 아름다움을 다시 보게 되었습니다. 멍구는 나의 삶의 새로운 색깔과 희망을 눈부시게 취해 주었습니다. 나는 멍구를 통해 진정한 행복을 찾았습니다. 나는 이제 외롭지 않은 행복한 노인이었습니다. 멍구와 함께라서 행복했습니다. 덕수 할배의 웃음소리는 더 이상 희미하거나 억지스럽지 않았습니다. 마을 사람들은 덕수 할배의 놀랍도록 활기찬 모습에 진심으로 놀라워했고 함께 웃음을 나누었습니다. 젊은 사람들도 할배에게 친근하게 인사를 건네고 멍구와 함께 놀았습니다. 나는 멍구를 통해 오랜 시간 단절되었던 마을 사람들과 더욱 가까워졌습니다. 나는 멍구와 함께 마을의 작은 축제에 참가했습니다. 마을 사람들은 나와 멍구를 진심으로 환영했습니다. 나는 멍구를 안고 따뜻하게 어루만져 주었습니다. 멍구의 따뜻한 온기는 내 마음에 영원히 살아있을 것입니다. 평생 잊지 못할 추억으로. 나는 멍구를 통해 삶의 진정한 의미를 깨달았습니다. 나는 이제 더 이상 홀로가 아닙니다. 사랑스러운 멍구가 늘 내 곁에 있습니다. 내 남은 인생은 멍구와 함께 아름다운 황혼을 따뜻하게 채워나갈 것입니다. 황혼은 끝이 아니라 또 다른 찬란한 새로운 시작임을 나는 멍구를 통해 가슴 깊이 배웠습니다. 소중한 시청자 여러분, 오늘 이야기는 어떠셨는지요? 말 없는 친구이자 내 삶의 가장 빛나는 새로운 가족인 강아지 멍구와 인생의 황혼기를 조용히 보냈던 한 할아버지의 가슴 시린 깊은 우정과 변치 않는 사랑 이야기. 그들의 삶은 고요함과 외로움이라는 차가운 시간 속에서도 진정한 사랑은 결코 사라지지 않는 영원한 희망임을 우리 모두에게 깊이 깨닫게 해주었습니다. 사랑은 단순한 감정이 아닌 지혜로운 선택이자 변치 않는 헌신이며 숭고한 인내이고 무엇보다 우리에게 주어진 가장 값지고 소중한 선물이라는 것을요. 사랑은 정말 위대하고 이 세상을 아름답게 만드는 힘입니다. 우리의 삶을 가장 밝게 빛내는
가장 강력한 힘입니다. 깊은 희망을 주고 상처받은 마음을 완전히 치유하는 위대한 힘입니다. 오늘도 황혼 재개봉 채널과 함께 귀한 시간을 나눠주셔서 진심으로 감사드립니다. 여러분의 따뜻한 마음과 함께하는 소중한 시간은 저희 채널이 더욱 아름답고 감동적인 이야기들을 꾸준히 만들어 나갈 커다란 기쁨이자 변치 않는 든든한 힘이 될 수 있을 거예요. 이 이야기가 여러분의 마음 속에 오랜 시간 따뜻한 여운으로 가득하게 남으셨다면 돌아가시기 전 구독과 좋아요 버튼으로 작은 사랑의 흔적을 남겨주시면 어떨까요? 여러분의 작은 관심 하나하나가 이 채널을 함께 가꾸는 아름다운 씨앗이 되어 희망과 사랑이 가득한 따뜻한 공동체를 만들 수 있으리라 굳게 믿어 의심치 않습니다. 늘 건강하시고 여러분의 모든 일상에 평안과 충만한 행복이 새로운 희망과 함께 가득하시기를 진심으로 간절히 기원드립니다. 다음 영상에서 더 따뜻하고 감동적인 이야기로 꼭 다시 찾아뵙기를 간절히 바랄게요. 그때까지 부디 평안하세요.